যদি তুমার লগখানো আইয়া সাথ দিতো নায় নি, তে তো দুইও ভাই এই দুই কাম করিলায় নে, একবারে আটি গেলো নে কাম, আর তুমি আর বাড়তি বালা আইয়া আর কাম করা লাগে না। অউ যে খার আর গুড়ান, হে? আব্বা রে বা, তানর মাতার মাতিও না, বুঝছো নি? তান মনর মাঝে একটাউ সন্দেহ অয়, খালি যুদিন তান বউ যায়গি, যুদিন বউ যায়গি, বউ যায়গি, অউ ভিতরে অল টাইমউ সন্দেহ অয় খালি, আল্লাহ, যুদি আমার বউ যায়গি, যুদি বউর কান্দা থাকি হরি, যুদি বউ যায়গি। ছি, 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 আর মাতিস না রে বাবা। এল্লা নত কেন? একবার মাউগা খানা অইয়া বই থাকছে। বুঝা যায় তাইনও আজির কিলা বিয়া করছইন। আজির কিলা মানে এক বউ যেমন তাইন পাইছইন। বুঝা যায় আর যেমন দুনিয়ার মাঝে বিয়া করে না। বুঝা যায় তান ই বউ গেলেগি আর বউ পাইতা নায়। অউ গেলায় আব্বা জাগাত। ভাইসাবর মনো অখানউ আছে। যুদি আমার বউ যায়গি, ই বউ গেলেগি আর পাইতাম নায়। অখান মনো অয় কিগে হারাইয়া দিলাইছে। বুলে, "বেটা, বউর বায়দি ভালা করি খিয়াল নজর দিয়া রাখিস। ই বউ গেলে তুই আর বউ পাইতে নায়।" তার ভিতরে অউ সন্দেহ। আর মাতিস না রে বাবা, ইগুর কথা। ইগুরে মনর বাঘে খাইছে না বেটা, ইগুরে মনর বাঘে খাইছে। মোবাইলটা ধর, আমার মোবাইলটা তোমার। ইয়াল্লা, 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 ইয়াল্লা। ইগু আর আনা দরকার কিতা কও চাই? বন্ধ করি দিছো নি? আচ্ছা। আচ্ছা, আচ্ছা, শেষ কইলা রে বাবা, শেষ কইলা রে। আমার কথা কিতা জানো নি? কিতা বেটা? যত সময় পাও, অত সময়র ভিতরে ভাইসাবরে এক দিক লাগাও, নাইলে আমার ভাই খুয়াইবায়। ভাই খুয়াইবো মানে? ও বেটা, মইনুদ্দিন, কিতা কইতে চাইলে রে পুত আমার এই বিষয়টা? কিতা বেটা, তোর কানো কুন্তা আইছে নি? কানো কুন্তা আইছে না আব্বা। দেখলে একটা জিনিস অনুভব করা যায় না নি? অউ যে ভাইরে বিয়া দিলায়, আর সব আতর কাম তাইন যে তুইলা আত থাকি। কও চাই, ইতা কিতা মানষর কাম কররা নি? বউ একটা অমানুষ রে বা, হে? অল টাইম তাই শাড়ির লগে বান্ধিয়া ঘুরে যে ভাইসাবরে। আমি বুঝলাম না, ভাইসাবর কিতা কাম কাজ নাই নি? ও বেটা, কইরায় কথা রে বাবা, ফালাইবার নায়, বাক্কা ওজন আলা এখান কথা কই দিছো। অখন যুদি রে বাবা তার বেটার বউয়ে না বুঝে, তে কে বুঝাইতো কও চাই? নিজর ভাত খাইয়া পরারে কয়দিন বুঝাইবায়? নিজর বুঝ তো পাগলেও বুঝে, আর দুইটা মানুষ তো বালা বেটা, আমি কিচ্ছু চিন্তা করি পাই না। বেটিও বুঝে না, হেও বুঝে না, ইতার ভবিষ্যৎ চলতা কিলা বেটা? আব্বা, তারার ভবিষ্যতর চিন্তা কিচ্ছু নাই, ভবিষ্যৎ টার্গেট কিচ্ছু নাই। বেটা যেলা, আমার ভাইসাবর কথা কইতাম, ভাইসাব যেলা, তান বউ অলা, তান হউর যে, অউ বেটা অলা, এরপরে যে হালা এগু, হিগু আরো তিন গোড়া, দেখছো না নি? একই গুদামর কঠিন। ওই বেটা, হাছাউ কইছো। আমার বিয়াইও যেমন বুঝা যায়, দিন দুনিয়ার লগ ছাড়ি দিছইন একবারে। ও লগে থাকবে দিও। ইতা যেমন খেয়াল করতা না, আইতা নানি, ফুরিরে একবার বুঝাইতা নানি, না, ইতার নামে নাই রে বাবা। ও আসলে এক ঘুরে মাথা মুড়াই হোক, কিতা কইতা, আটা না গোটাও যে, ফুটতাই এক বেটা, ও বেটাও খোলা গাছ, খাইয়া বুম বুসো খালি দিনে দিনে, খাম খাম ছুটে। এক কাম করো, আটাই লিছো নি বাবু, পুরি লাইছো না? না, ও সাইড লইছি। ও সাইড তুই সে দিলাও রে বাবা, আর কিতা করবা, ইয়ে রে। চোখে কইও দেখো আর কানে কইও হুনো। দেখে হুনে কয় না, কুনু আবদে পায় না। কিচ্ছু মাততো না রে বাবা, কিতা করবায়? আর কম মাতলায় নি, কম চাই। বাবা, আমার মনে হয় কিতা জানো নি? কিতা বেটা? ভাইসাবরে বিদেশ পাঠাই দাও। ও হুনো, আর পাইছো না, আর কুনু যুক্তি আর তুমার মাথাত আইছে না, নাই নি? খাইয়া না সইয়া আমার টেকা গুনতা আরো জলো ফালাইতা, বেকার বেহুদা কথায় নাই নি? কাম কাজ কুনতা জানে না বেটা, তুমি কারে পাঠাইতায় কইরায়, আর তোর কুনু কাম জানে নি? হুনো, বিদেশ যুদি কেউরে পাঠাইতো না, তুমি যাওগি, বাবা তুমারে পাঠাই দিবো। আমারে বিদেশ পাঠাইতা না নি, ঘরো আরো মাইর লাগাইতায়। বাদে ভাইর বউয়ে উঠিয়া কইবা, "আব্বায় খালি এক ফুয়ারে মায়া করইন না, ই ফুয়ারে মায়া করইন না। বিদেশ পাঠাইতা বড় ফুয়া আগে, তাইন আগে হুরু ফুয়া পাঠাই দিরা, তাইন ইগুরে দেখতা পারইন না, মনে কয় হাতন ফুয়া।" ইখান হাছা কইছি না মিছা কইছি? তুমার যে ফুয়ার বউ, ফুয়ার বউ অখান চিন্তা করবো। ওই রে বাবা, অখান তো হাছাউ কইছো বেটা। কথাখান আও ফালাইবার না, তুমার গেছে যুক্তি মিলে রে বাবা, বুঝছো নি? আসলে হাছাউ তো, বেটিয়ে কইবো, "দেখো, হার হরি লাগাই দিছইন, এগুরে পেটো ধরছইন, আর এগুরে ফিটে ধরছইন।" না রে বাবা, আমি বড় বেফেজর মাঝে পড়ছি, কিতা যে করতাম রে পুত। আচ্ছা রে বাবা, তুমি বাবারে এখান আকল বাতাইয়া দেও চাই, কিতা করলে ভালা অইবো? আমার আকলে বউততা উকুলা, বুঝছো নি? আমার আকলো বউততা আছে, কিন্তু আমি ইতা কইতাম না, কইলে হুদাহুদি দেখবায়, বেজার লাগি যিবো, ভাইয়ে ভাইয়ে লাগবো, বুঝছো নি? ভাইর বউয়ে দেওরর লগে লাগাইলিবা, ইতার দরকার নাই রে বাবা। যেলা চলতাম অলা চলি, আর বিদেশ বাদ দে। চিন্তা তো যাওয়া লাভ নাই। ওই রে বাবা, বাদ দেও, ইতা চিন্তা বাদ দেও মাথা থাকি। যেলা আছি অলাউ চলি যেন আল্লায় চালাউক্কা, বিদেশর চিন্তা মাথা তনে বাদ দিলাও। আল্লায় চালাইবা না। ইতা চাইও ঘরো গিয়া কুনু উকাল দিও না, তারার কানো দিও না। অউ গাছে যে মারো, সেট মারো, কেন গাছ, গাছ, তারা মারো, সেট মারো। আর হুনো রে বাবা, এখান কথা কই, কিতা করবায় রে? বাবা, অত দেখছি, আমি বুঝতাম পারছি না। ই বেটি আইয়া যে কুচি মুরগি লাখান বইবো যে রুঙ্গা ফাইটা নাই নি ঘরখানো। অউ ফুয়াগুরে লইয়া। না, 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 ও সীমা, তুমি ইতা কিতা কও? তুমারে আমার ঘরো রাখতাম গিয়া। তুমি যা কইবায়, সবতা আমি মানিয়া নিতে রাজি। তে সোনার চান, পাও টিপতে থাকো। আমি যত সময় ঘুমাইছি না। আচ্ছা সীমা, তুমি আমারে এখানতা কথা কও চাইন। আইজ পর্যন্ত আমি তুমার কুনু কথার অবাধ্য অইছি? অবশ্যই অইছো। গতকালকে যে তুমি তুমার বাপর কথা মতো বারাইয়া গেলায় গিয়া, আমি যে তুমারে পিছেদি ডাকিয়া না করলাম যাইতায় না, তারপরও আমার কথা হুনলায় না। আমারে কিতা তুমার বান্দি মনে অয় নি? না, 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 তুমি তো আমারে ভুল বুঝায়। ইদিন তো তুমার আব্বায় সুপারিশ করছইন দেখি এর লাগি তো আমি গেছলাম বারাইয়া, বুঝছো নি? অত মাত মাতিও না, সকল তো। কিতা বেটি পুত, কিতা করে? আসসালামু আলাইকুম, ভালা আছইন নি? কিতা বেটা জামাই? ইয়া, বল তো। কিতা বেটি সীমা? বুঝলাম না, দামান বেটারে দি পাও টিপাই দে, হ্যাঁ? তোর অত বড় সাহস? আব্বা, আমার পাও বেদনা করের। দেখউক্কা, আর তো কুনু কাম নাই। আর একটু টিপাই দিলে সমস্যা কিতা? না, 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 আব্বা, কুনু সমস্যা নাই। আপনার ফুড়ির পাও টিপাইরাম, বুঝছইন নি? বুঝলাম না আমি। আমার পাও টিপানি তুমি বাদ দিলে, না, না, না। তোমারে কইছি বাদ দিতায়? না, বাদ দিছি না, তো দিলাম, দিলাম, দিলাম। ওই বেটি, ইতা পারে না, ইতা বাদ জিনিস। জামাই কত বড় জিনিস, তুই কেন বুঝস না? ও বা কামাল, তুমি একটু বাইরে যাও, সেই পুত। আমি আমার ফুড়ির লগে থুড়া কাম আছে আমার। যাও চাই বারে। ও বউ, যাইতাম নি? তুমি বারে অনুমতি লও কিতা, যাও কইছি যাইতা, তুলো আটতে পারে না বাবার। না, না, আপনার ফুড়ি অনুমতি দিলে নি। যাও, অখন বাড়ি যাও। আই, হে? বুঝলাম না আমি। তাইন অখন কাম কররা। তুমি তানরে বিদায় করি দিলায় কেনে, আব্বা? ছি, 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 ছি। ইতা কিতা আরম্ভ করলো, আমি কুনতা বুঝলাম না। আচ্ছা, তোর হউরে একবার বালা তোরে গাইলও দিলাইছইন বা গাইল দিছইন, মারিছইন। এর লাগি কিতা তোর জামাইরে দি তুই পাও টিপাইয়া লইতে? হউ প্রতিশ্রুতি অবায় লইতে নায়? ইতা পারে না রে পুত, ইতা পারে না। খবরদার, ইতা করিস না। আমারও তো একটা মান সম্মান আছে রে, মাইনষে যদি দেখে কিতা কইবো? আমি তোরে কি শিক্ষা দিছি? কারণ মাইনষে আমারে জিগাইতো না, আমারে থুথু দিবো মাইনষে। আব্বা, কুন জাল কুন বায়দি মিটাইতে অইবো, ইখান তুমার ফুড়িয়ে বালা করি জানে, বুঝছো? বেটা আমারে বকিছে, বেটারে তো মারতে পারতাম না, বেটার ফুয়ারে দিয়া তেল মজে। ইখান আমি বালা করি বুঝরাম, ও বেটি পুত, উপরে নু আল্লাহ একজন আছইন, আল্লায় নু ধরিলিবা, আল্লায় ধরলে আর ছুটাছুটি নাই, বন্দায় ধরলে একে ছুটা যায়, আল্লায় ধরলে জীবনেও ছুটতা পারতা নায়। সহজ সরল বেটা অইয়া তুমি যে একটা করলায়, ইটা ঠিক নায় রে। আব্বা, আমার ইতা হিকানি নাই। আমি বালা কররাম না বাদ কররাম, ইখান আমার আল্লায় বুঝবা নে। এরে হুন রে পুত, আব্বায় কই, ফুয়াটা তোর উপরে খুব বেশি দুর্বল। তুই যাইবে কি করি ফুয়ারে, তুই যেখান কস অখান মানে, যেখান কস অখান মানে। তুই যদি কস অখন অন্য পায়খানা কইরা পরিষ্কার করতো, পরিষ্কার করবো। অউ দেখ তুই করে পাও টিপাইতে, পাও টিপাইয়া দের। কিন্তু পারে না রে পুত, খবরদার। সরলতার সুযোগটা তুই নিস না, ফুয়ারে কষ্ট দিস না। আল্লার গেছে দায়ী অইছি। আব্বা, আমি কুনতা বুঝলাম না। কথায় কথায় খালি আল্লায়, আল্লায়, আল্লায় দেখবা নে, আল্লায় অতা করবা, আল্লাহ। কিতা অইবো না অইবো, ইটা আমার সংসার, আমি বুঝবো। তুমি ইনো কিতা লাগি আইছো অখান কও। উল্টা পাল্টা মাত মাতিও না, আর আমার সংসারো তুমি নাক গলাইও না। এরে হুন, আমার দেখিয়া সহ্য অর না। অউ যে কইতাম নাক গলাইতাম না যে কইরে তুই, আমি নাক গলাইতাম না, তে তোর আর কুন বাবা? ওই, ওই, তুমি নাক গলাইতায় তো। এর লাগি তো কালকে আমার শ্বশুরর লগে তাল মিলাইছো, তাল মিলাই মিলাই দেখছি না নি সবতা, আমি তো সবতাউ দেখছি। এই তাল মিলাইতাম কিতা? তুই কিতার লাগি তোর ভাইরে পাঠাই? আমারে বিয়া দিলাইছো, তুমার কাম শেষ। শেষ। এখন বাদ বাকি কিতা করা লাগে আমি আমার মাইনষে ঝাড়ু দিলে মুখো কারে দিবো, আমারে দিবো, তোরে দিতো নায়। আমার কথা ও, আমার লাগানে ও দেখবে না, মাও তো বুঝবে না, মা বাপ কি জিনিস, কিতা অয়, মা বাপ কুন কামো লাগে। আব্বা, কইলাম ও, আর মাতাইও না, কইলাম ও। তুই যেটা লাগাইছস না, এই, কই গেছো? ও ভাই, যাও না। এই তো কইছে। তোমার কাম শেষ নাকি না? অত কিছু কেন লাগি? এই, মুখ ধর, মুখ ধর। বাদ দাও, আর মাতছো না। বেটায় শরম পাইলিছইন মনে মনে। ও বেটা, ও পুত, ও পুত, ইখান তুমার বাপর জাগা নায় বেটা, ইখান তুমার তালইর। তুমি ভুল আইয়া জাগাত আত দিলাইছো, একবার খেয়াল করো। তালই, আফায় কইলা খেত করতে কুনু সমস্যা নাই, জাগা তো আপনার ইখান জানি। আর উয়া লাখান মাত মাতো কেনে বেটা, কও চাই। খেত করতে সমস্যা আছে রে। দেখো না নি আমার খেত লাগাইল, কদু লাগাইল, উরি লাগাইল, টমেটো লাগাইল, কইফল লাগাইল, হক্কলতা লাগাইল, দেখো না নি বেটা। ইখান আমার জাগা রে বাবা, তুমি কিলা আইয়া খেত করি দিবায় কও চাই না? তুমার বইনে কিলা হুকুম দিলাইলা আমার বিছরাত আইয়া তুমি খেত করতায়? আচ্ছা তালই, ঠিক আছে, যাই আমার বইনর টাইন, বইনরে গিয়া জিগাইমু, তাইন আমারে কেনে ই বেইজ্জতটা করাইলা। আচ্ছা রে পুত, যাও, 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 জিকার করিও বেটিরে। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তা মগর মুল্লুক পাইলাম। বুঝতাম, বুঝতাম পারা। মাথা উতা ঠিক আছে নি? মগর মুল্লুক আমার কাছে লাগের, ভাবিয়ে ফাওয়া ফাড়া মারিয়া বেজার করতে হইবে। আও ভাই। সাইও, তুমি কুনতা মাতছো না, কাজে কইলা। চিন্তা করি পাইলা। ও বেটা, মইনুদ্দিন, খাড়াও চাই, খাড়াও, খাড়াও, খাড়াও। তুমার কথা তো আসলে মনো অইলো তো হাছা রে, ফাও ফাড়া মারিয়া তারা তার বেজার লাম্বা করতো। আমার গেছে লাগের যে তুমার ভাইর বউয়ে নি যাইচ্ছা ফাটাইলা বেটারে, যে ভাইয়ে ভাইয়ে শত্রুতা লাগাইয়া দিবা লাগি। না, এখানে আমার জাগাত বেটা আইয়া খেত করতা। হুনো, কও চাই। আমি কইলাই, আমার তালই ঘরো বা ইকানো কিতার লাগি আইছে আমি জানি। কিতার লাগি আইছে? ইকানো ভাবিয়ে চাইল করি ফাটাইছে, ভাবির সমস্যা, বুঝছো নি? ভাবিয়ে চাইরা যে ফাওয়া ফাড়া মারিয়া এখন ভাইয়ে ভাইয়ে একটা বেজার লাগাইয়া দিলে। দেখ ভাই, আমি যেখান কইছি আব্বা, আমার কথায় আইজ অউক আর দুই দিন বাদে অউক, কিন্তু ফলে, ফলে, ফলে আরটা তুমি পাইবা। ও যে বাবা, তুমার কথা আমি দুই দিন আগ আর কম বেশ কম অয়, কিন্তু কথা দেখি মিলি যায় রে বাবা, যদি পুরাও না মিলে, কিছু কিছু ইঙ্গিত ইশারা আমি পাইলাই, ওই ধরতে পারি। বেটি ফাটাইছইন কিবা, যে ভাইয়ে ভাইয়ে বেজার লাগানি। তবে রে বাবা, তুমি চাইও রে বাবা, বাবার কথা ধরিও না, তুমার মাথাখান ঠান্ডা রাখিও। না, না, আমি কিতা মাততাম আব্বা, আমার মাথার কুনু মুখ আছে নি? ভাইসাবে কি বিয়া করলা আর মইনুদ্দিনে কইবা রে বুবু অইগেলা। অখন তো পুরা বুবাউ থাকি, আমি কুনু বেজাল করি নি, কও চাই। ও বুবা থাকো রে পুত, ও বুবা থাকি যাও। একটা কথা আছে নানি, বুবার শত্রু নাই। ও বুবা আছো গতিকে দেখছো নি, সবর গেছে তুমি বালা রে বাবা। মাতছো না, কইলাম নু বাবায় খেতো, দেখে হুনে কয় না, কুনু আবদে পায় না, চোখরে কইবা দেখো আর কানরে কইবা হুনো, কুনু ঝামেলা পাইছো না। বুঝছো নি কিতা? অয় আব্বা, বুঝছি। আমার যতখান চেষ্টা আমি মুখ বন্ধ করার, আমি মুখ বন্ধ করি দিছি। আমি তো আর এখন মাতি না। আমি ফুরির বাড়িত বাপে খাইতা আইয়া ইনো মাইনষে কিগে কিতা ইখান তুই বুঝতে নায় রে গো, খানোখা মাতিস না। হুন আব্বা, তোরে কইয়া যাইরাম। হউরর জাল খবরদার, আমার দামান্দর বাড়িত নিস না, আমি না করি। কইলাম এক মাত, যাইরায় গিয়া আর এক মাত অই। সীমা, আব্বায় মাতরা মাতইন না, কুনু সমস্যা তো নাই। আমি কিতা আমার বাপর কথায় চলি নি? তুমি দেখো না, আমি তো তুমার কথায় চলি। আর আব্বা, আরোখান কথা আপনারে কইরাম, আজকে কিন্তু রাতকে খাইয়া যাইবা। অয় আব্বা, তাইন কিন্তু ঠিক কথা কইরা। আর তাইন কই মাছ আনছইন, আমি কই মাছ ভাজিয়া ভুনা করমু। খানিক বইলেও খালি কইবা, আমার শ্বশুরে কইলায় না আইবার লাগি, আমার শ্বশুরে কইলায় না আইবার লাগি। তুমি যদি না আও, তে তাইন মন খারাপ করবা, তুমি আইও আব্বা, হি? আচ্ছা গো মাই, আমি চেষ্টা করমু আইয়া রাত্রে খাইবার লাগি। ও বেটা দামান, আমি কিতা প্রত্যেক তুমরা বালা মন্দ রানবায় আর আমি আইয়া খাইমু? ইতা কিতা কও? আমি তো কুনতা বুঝি না। আমার বিয়াইয়ে কিতা কইবা দেখলে, আবার মাইনষেও কিতা কইবো? কান্দাত ফুরি বিয়া দিলাম করিয়া খালি দিলেই খাইতাম নি? আব্বা, ই কিতা কইলা আপনে? ইখান আপনার বিয়াইর ঘর না, ইখান আপনার দামান্দর ঘর। আপনার যখন মন চাইবো আপনে খাইবা, যখন মন চাইবো আইবো, কুনু সমস্যা নাই আব্বা। আচ্ছা রে বাবা, আচ্ছা, ও বেটি ফুত, তে আমি যাই গিয়া অখন মাই, হ্যাঁ? রাতে আইও কিন্তু। আচ্ছা, ও আব্বা, আব্বা কইরা, খবরদার, আমার দামান্দর বাড়ি দেখছি, কত কত। যাই গি বাবা, যাও। আচ্ছা, আইমু নে। ও, ঠিক আছে আব্বা। আচ্ছা। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। আব্বা, আইবা। আচ্ছা পুত। বড় কই মাছ কিন্তু, বড় কই মাছ। আচ্ছা, ওগু চুলাইয়া দিবা, কই মাছ ওগু আইসা চুলাইয়া দিবা। চুলাইয়া দিবা। আব্বা, আব্বা, উবা চাই। কিতা অইছে? আমারে ই বেইজ্জত করানির দরকার আছিল কিতা, কও চাই? আমি কিতা করছি? আমারে নিয়া অনো মাঝে তালই সাব আর ইয়র মাঝে বেইজ্জত করিলে। হাসান, কিতা কইলে? তোর তালই মানে আমার হউরে তোরে বেইজ্জত করছইন? কিতার লাগি? তুমার আব্বা আমার ভাইরে বেইজ্জত করছইন কিতার লাগি? আচ্ছা, থামো, থামো। ও ভাইরে, আমার আব্বা তোরে কেনে বেইজ্জত করতা? অখানটা খুলিয়া কও, কেনে বেইজ্জত করতা? আফা গো, কইছলাম মানে ই ফিরা আমি বাড়িত উরি রুইলাই। তুমি কইলা না, তুমার তান বিছরাত রুইলিতাম। অখন আমি নু রুয়াত গেছি, তালই গেছইন আর তালই করে ভাই গেছইন। তালই কইন, "ইটা তুমার বাপর জাগা নায়, ইটা আমার জাগা। ইনো তুমারে কে কইছে তুমি উরি রুইতে আইয়া?" অলা করি আমারে বেইজ্জত করি দিলাইছইন। তালই করে ভাই আছলো, যা তা মাতিছে আমার লগে। দেখরায় নি হি? এরে, তুমার জিনিস কিতা আমার জিনিস না? আমার ভাইর জিনিস না? আমার ভাইয়ে বল করিয়া বিছরাত গেছে উরির গাছ রুয়াইতো। তুমার ভাইয়ে, তুমার বাপে কিতার লাগি আমার ভাইরে বেইজ্জত করি দিলো? ইটার বিচার করো, আর নাইলে আজকে চুলাত আগুন জ্বলতো নায়। উবাও তে, তুমি অত উত্তেজিত অইও না। হে যেহেতু আমরার বিছরাত গেছেগি, মনো করছইন আব্বায়, মনো কয় জাগা দখল করাত গেছে। নে নি রে ভাই, অলা নানি ঘটনা? না, না, আমি কইতাম না, না, আমি তালই সাবরে কইছি। কইছে, আফায় কইছইন খালি অনো উরি উরি রুইতাম। ই জাগা তো আপনারা রাইখা, আমরা বালা করি জানি। আমার ভাইয়ে যেতা যেতা কইছে, কান খুলিয়া সবটা ক্লিয়ার বুঝছো তো? ও বউ, আমি বুঝছো তো? জাগা ইখান তো আমার ভাইয়ে কইছে না, ইখান আমার ভাইর, আমার ভাইয়ে খালি উরি রুয়াত গেছে। তুমার ভাইয়ে আমার ভাইরে বেইজ্জত করছে, তার মানে কিতা? তুমার ভাইর ভিতরে শয়তানি হামাই গেছে, জাগা বাটবাটোয়ারা করিলাইতো, আলাদা করিলাইতো। তুমি কিতা পাইবায় নি জাগা এক পোয়া? জি না। ও সীমা, আমার ভাইর অত বড় সাহস অইছে না, আমি তার বড় ভাই অখনো বাঁচি আছি। ই জাগা আমার, আমার হালায় বল করি উরি রুয়াইবো না বাইগন রুয়াইবো, ইখান আমরা বুঝমু, হে কেনে বাধা দিতো? বিচার করবো। আইছে, বিচার করবো না, কিয়ার বিচার করবা? তুমার ভাইর কান্দাত গেলে তুমার মুখে দি মাত বারায় না। এ না, না, প্রেশার, প্রেশার, তুমার প্রেশার বাড়িবো, ডাক্তারে কইছে তুমি সিলিয়ে মারতে না, আস্তে মারতে, আস্তে। আফা, অখন ঘটনা কিতা? ইনো কিতা আর উরি রুইতে পারতাম না নি? অবশ্যই রুইতে পারবে। আয় স্যার আমার লগে, তারা কই দেখি। ওরে ভাই, ঠিক আছে, তুমি অখন দুলাভাইর লগে আও, গিয়া তুমি অনো উরি রুয়াইতায় না, তুমার মনে যেতা চাইবো তুমি অতা রুয়াইবায়। দরকার অইলে আমরা যেতা রুয়াইলে সবতা কাটিয়া সাফা সাফা করি দিবায়। কে আটকায়, আমি দেখতাম অত বড় সাহস নি, হে বড় ভাইর মুখে দি মাতি দিবো, দেখবায়। কিতা দেখতো? তুমিও বুঝো। হিনো গিয়া যদি বাপ আর ভাইর পক্ষ লও তে কিন্তু বউ হারাইবা। ও বউ যে তুমি উল্টা পাল্টা মাতো তা, আমি তুমার কথা ছাড়া এক পাও নড়ছি না, জান। বাড়িত কাম কাজ তুই আইছিস? না, না, তা হোক, আপনে বিকালে সাইচ্চা খাইয়া ধীরে স্থিরে আস্তে আস্তে যাইবা নে, আমি আকবার গিয়া দিমু। ও হুনো চাই মাত, কততা খাইলাম আর কিতা খাইতাম, কও চাই, অখন না গেলে সবতা নষ্ট অইযিবো, বুঝইন না নি? কিলা লাখান না, না, আচ্ছা, তাইলে যাও। আপনার লগে থুড়া মাত আছে। ওই, ওই। আব্বা, অখান থাকি কইলা। রাখো বাবা, কইতা। আচ্ছা, ও বিয়াই, ও পুতরা ও বেটারে কিতা আপনে কইয়া উইয়া দিছইন নি যে আমার বাউস খেতো আইয়া বেটায় অনো আতালাবি করতা? মানে তাইন চাইরা যে কদুর লত ফরাইয়া তাইন উরি বিচি রইতা, উরি জার করতা। ও আমি দেখলাম, দেখিয়া মাতাইছি। বাদে বেটা গেছইন গি, কই তান বইনে বুলে কইয়া দিছইন, ইখান হাছা নি? বিয়াই, বুঝলাম না আপনার কথা। আমার অত জাগা থাকা সত্ত্বেও আমার ফুয়া কেনে আইয়া আপনার ইখানো রইতো? হ্যাঁ? বিষয়টা তো আমার মাথাত আর না। আপনার যেলা মাথাত আর না, আমারও অলা মাথাত আর না, বুঝছইন নি? আমার কথা অইছে তো, তালইর অত জাগা থইয়া, ইয়া আমার ইনো আইয়া কিতার লাগি উরি রুইতা আর কদু রুইতা, বুঝলাম না। বুঝিলিছি রে বাবা, ইতা তো মনো কয় আমার অউ কারবারি ফুইরে পাঠাইছইন, তানর ভাইরে। আচ্ছা, আমি বাড়িত যাইলই। আসলে বিয়াই হাছাউ আমি কইরাম আপনারে, অউ কামটা বেটিয়ে করা কতটুকু মানে যুক্তিসঙ্গত অইলো আপনে কউক্কা চাই। আমার গেছে কিতা মনো অয় জানইন নি? অউ যে অউ বিষয়টা লইয়া নায় নি, ঘরো মাতামাতি অইবো, একটা তো হুনাহুনি অইবো, তো বাদে কিতা অইবো, এক ভাই আর ভাইর ভিতরে নায় জিদ হিংসা জন্ম নিবো, তখন বাদে কিতা অইবো, বেজার সৃষ্টি অইবো। অউ অতা কাম করার দরকারটা কিতা? অউ তো ঘরো অশান্তি আর ঝামেলা, অশৃঙ্খল, ফসাদ, অউ অতা তনে তো সৃষ্টি অয় না নি বিয়াই? অয়, অয় ভাই, আপনে ঠিক কথা কইছইন। ইতা করলে তো ঘরো ফসাদ অইবো, কাইজ্জা অইবো। আমার পুতরা বেটায়ও তো কইরা। আচ্ছা ভাই, আমি যাই, আমার ফুড়িরে জিকাইমু নে, কিতার লাগি তারা ইখান করলো? এখন বুঝরা তো তালই সাব, আপনার ফুড়িয়ে all time sign, all time sign ভাইয়ে ভাইয়ে লাগে, এইতা, ওই যে ফাওয়া ফাড়া মারিয়া। এখন ফাটাইছইন আমার তালই ঘরো ভাইরে, তালই ঘরো ভাইয়ে গিয়া ঘরো কইবো, এরপরে আমার ভাই আমার বাড়ি পিক আপ লইবো, আমার ভাবি আমার বাড়ি পিক আপ লইবা, ইতা আসলে খুব খারাপ জিনিস। যত পারইন বুঝাইন যান, একটু তাই আউক্কা না এখানে আমরার লগে, আমরার বাড়ি খানো গিয়া হনো বুঝাইয়া আইবা নে আপনার ফুড়িরে, আপনে যাইরা গি বাড়িত কইরা। বাবারে, বাড়িত গেলে কিতা অইবো বেটা? আমি গিয়া মোবাইলে দেখো তাইরে কিতা কই, তাই অত বড় সাহস পাইলো কই যে তার ভাইরে পাঠাই দেয় অনো উরি আর কদু লইবার লাগি। আমার জাগার কিতা অভাব আছে নি? ইখানো রুয়াইতো পারে না নি? ইখানো খানোখা একটা বেজাল সৃষ্টি করে। অইটা করতা কেনে বেটি কউক্কা চাই? অইটা করবার দরকারটা কিতা কউক্কা চাই? বেটি খানি পাইরা না নি, কাপড় পাইরা না নি, শান্তি পাইরা না নি কউক্কা চাই? কিতার অভাব আছে আপনে কউক্কা চাই? এটা তো বুঝাই জানে, ওই জানে সুন্দর সংসারটা থাকবে। দুলাভাইর মাতে তো লাগে, দুলাভাই কিন্তু গইর মারবো। দুলাভাই যদি হিনো গিয়া গইর মারে, তাইলে কিন্তু তুমি শরম পাইবায়, বুঝিও। কে গইর মারতো? আমার জামাইয়ে নি? আমার জামাইয়ে আমার কথা ছাড়া এক পাও আগুয়ায় না, ঠিক না নি গো? হি, আমি যেখান কই অখান না নি? এরে সীমা, তুমি মুখখান বন্ধ রাখো, তুমি কুনু মাত মাতিও না, তুমি আনি আমার উপরে ছাড়ি দেও, দেখো আমি কিতা করি। আজকে গিয়া আমার বাপ ভাইরে এমন দেওয়া দইমু, খালি তুমি তাইন চাইয়া দেখবায়। অয়, আমিও চাই। আমার আব্বারেও খবর দিছি, আমার আব্বা আওয়ার পরে নানি তুমি আর আব্বায় মিলিয়া এমন দোয়া দইবা টান টানে নানি, আব্বা জীবনে শিক্ষা দিলে। তে তো দুলাভাই তুমি জিতে গেছো, তুমার লগে আব্বা আছইন। আচ্ছা দুলাভাই, তুমি কিতার সাবান দি দইবায়? ভাই রে বা, তুমরা খালি বেশি মাত মাতো। তুমরা যে তো দেখছো আমারে লইয়া যাইরায়, আমার উপরে একটা ভরসা রাখো না, দেখো আমি কিতা বিচার করি। কেনে তুমরা আমি থাকতে আব্বারে খবর দিলা, কও চাই ইটা কেনে? হ্যাঁ? তুমার চেহারাটা তো পাল্টি গেছে। তুমি তো কি আমার লগে গুতগুতি করো, হ্যাঁ? আমার আব্বারে খবর দিছি তো কিতা অইছে? তুমি আমার লগে গুতগুতি করো কেনে? ও বউ, তুমি বুঝরায় না আসলে বিষয়টা ইখান না তো। বিষয়টা অইলো তুমার জামাই অখনো বাঁচিয়া আছে, আমি যত বাঁচিয়া আছি এরার বিচার করমু তো। আমি তো আমার জামাই ও আফা, আফা, দুলাভাই কিন্তু ডরাই গেছে। দুলাভাই পুরা ডরাই গেছে। মাতরাম নি, জামাই বউ মাতরাম নি, তুই পা মাথা রাইরি কিতার লাগি? আমি আমার জামাইরে চিনি। তাইন তানর বাপ আর ভাইর কান্দাত গিয়ালে মুখেদি মাত বারয় না। আমার আব্বা থাকলে তখন যে ভালা অইবো। না, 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 সীমা, আগে আমার কথা হুনো। কেনে আব্বারে কইছি তুমি আনাইও না? কারণ অউ মার তো আব্বা গেলা আমরা ঘর থাকি বারাইয়া। অখন মনো করবা কিতা, ই খবরটা পাওয়া মানে মনো করবা আমরা মাইর লাগাইছি। এরলাগি কইরাম, চিল্লাই চিল্লি করতায় না। দেখো, আমি আমার বাপরে খবর দিছি, আমি আমার বুঝে দিছি। আমার বাপর লগে আমার দরকার আছে, এরলাগি আমি দিছি আমার বাপরে খবর। তুমার কুনু সমস্যা অইলে তুমি কও, আমার বাপরে খবর আইবার লাগি না করি দিমু, আর আমিও আমার বাপর বাড়ি, আমার ভাইরে লইয়া যাইমু। ও দুলাভাই, তুমার যদি সমস্যা অয়, তাইলে তুমি কও, সমস্যা নাই, আমার বইনরে লইয়া আমি যাইমু গিনে, তুমার বাড়িত থাকলাম না। না রে ভাই, না রে ভাই, তুমরা আর ই কথা কইস না, তুমরা এক এক সময় এক এক কথা কও, আমার লাগে কইলজা কানা অইয়া ফুর অইগেছে রে ভাই। আইজ দেখিস মাইলে নেওরা মইনুদ্দিনরে এমন এক শিক্ষা দিমু, আমি যে তার বড় ভাই আজকে বুঝাইয়া দিমু। ঠিক আছে, হনো যেলান বেটাগিরি করায় নানি, হো, হনো গিয়া অলান বেটাগিরিটা করিও। ও বউ, তুমি মুখখান বন্ধ করো, দেখো আজকে কদরিছ আলীরে আমি কিতা করি হনো গিয়া। ওই, হনো গিয়া, তে যাই, আও। বউ গো, এখন কথা কস গো বউ। ওই রঞ্জু চা। এ বা, বাড়িত নি বা? ওই বেটা, কিতা? কিতা বেটা? বাঁচিয়া নি বেটা? জলদি একবার টাইম বা, আপনার ফুড়িয়ে পাঠাইছে। ও নু বেটা, আমি আমার ফুড়ির বাড়িত তনে আইলাম। অখন আবার কিতার লাগি? জানি না চাচা, কিতার লাগি কইছইন তুমি জলদি যাইতায়। না রে বাবা, আমি পারতাম নায়। তুই যা, গিয়া কই চাচায় কইছইন আইতা পারতাম নায়। এই কয়দিন পরে পরে বেজাল করবো, আর খালি আমার যাওয়া লাগবো। আমি পারতাম নায় কইস। যা রে পুত, যা গি রে পুত, কষ্ট করি গিয়া তুই ক কথাখান। চাচাজি, গেলে মনে কয় বড় ভালা অইবো রে বা। অবস্থা এখন খুব খারাপ রে বা চাচা। অবস্থা খারাপ? কেনে বেটা? মাইরুর করছে নি তারা? ইতা জানি না রে বা চাচা, মনে কয় আপনার ফুড়ির অবস্থা এখন খুব খারাপ। খুব খারাপ? ও বেটা, কিছু আলামত বুঝলে নি? মাইরুরের কিছু আলামত বুঝলে নি? ও অলান কিছু রে বা চাচা। না রে বাবা, আমি পারতাম না যাইতে। আমি কয়দিন পরে পরে গিয়া আর ই ফুড়িরে কান্দাত দিয়া যে আরো ঠেকলাম না কিতা। কয়দিন পরে পরে গিয়া আর আমার মাইর সংশোধন করো, ওটা সংশোধন করো, ওটা সংশোধন করো। না রে পুত, আমি আর যাইতাম পারতাম না। যা গি রে বা পুত, একবার থাকিয়া খবরটা কইয়া আইও তারা। না রে বাবা, আমি আর ইবায় যাইতাম না। তুমি গো তো ইয়া ইখানো কিতা লাগি গো মাই বড় জারি দি কইরায় আব্বা, 1টা মিনিট, ই 1টা মিনিট না 10টা মিনিট, ঘরো তো যাইরাম বেটি। আমার 1 মিনিটও সহ্য অর না, এর লাগি আমি ঘর থাকি নগদ বারাই আইছি। আমি এমনও অইতে পারে আর ঘরো নাও ফিরিয়া যাইতাম পারি। আপনে আমার ভাইর লগে কিতা করছইন? আপনে আর আপনার ফুয়ায়? আব্বা, আপনে কিতা চাইরা নি আমি সংসারটা করতাম, না সংসার বাড়িঘর ছাড়িয়া বারাইয়া যাইতাম বাড়ি থাকি, কইতাইন? দুলাভাই, আপনে তো গরম অইবা না, আফা তো আছইন, আফায় মাতরা। ভাই রে বা, তুমি মাতো না, মাতো তো। আব্বা, আপনারা কেনে আমার হালারে কইন যে দুষাদুষি করলা? ঘটনা কিতা অখন খুলিয়া কইন। এই, তুই কথা কস কিতা লাগি? তোরে কইছি নি মাতবার লাগি, যা, হর। কিতা? অখনো কিতা মুখর মাঝে দই জমাইয়া বই থাকতায় নি, মাতো না। আব্বা। ভাবি। কিতা? আমি আসলে কিচ্ছু বুঝরাম না। তুমি গাঁওত কিতা লাগি বারাইছো ভাবি? ঘরর বউ কিতা লাগি গাঁওত বারাইলা, বুঝলাম না। না, 100 বার বারাইমু। আমার বাপে এমন কিতা করছইন যে তুমি গাঁওত বারাই লাগবো? সবটা তো তাইনউ করছইন। সব কন্ডলর গুটি তো তুমার বাপউ। ও বেটি, রাখো কেনে? ঘর তনে যে পাও খান বার করছো, ঘর তনে পাও বার করতে অইলে জামাইর অনুমতি লাগে। ইখান তুমার মা বাপে জামাইর লগে, জামাইর লগে। হ্যাঁ? জামাইর লগে বারাই যায় নি? কুন হালতে বার অইছো? মাথাত কাপড় নাই, হউরর সামনে উবাইয়া মাতরায় বেয়াদবি। আর তুমি যুদি ফুয়ারে না কইয়া, পুতরারে না কইয়া, তে তো পুতরায় যেন গাইবি তো না আর হামাইতে না কিতা। আমার ময়নার মুখ ফুটি গেছে। আর ঠিক আছে আব্বা, আমি ইখানো আর বেয়াদবি করতে চাইরাম না। আর বেয়াদবি কেনে করতাম? আপনে আমারে একটা কথা কউক্কা, আপনার জিনিস কিতা আমার জিনিস না? আমার জিনিস কিতা আপনার না? আপনে অখানতা আমারে কইলাউক্কা। অবশ্যই গো মাই, ই কিতা কও বেটি? আমার যুদি সয় সম্পত্তি তুমার অধিকার না থাকে, তে বৌমা কি লইলা কও চাই? আর তুমার যুদি কুনু কিছু সয় সম্পত্তিত আমার অধিকার না থাকে, তে হউরর কিতা দাবি থাকা থাকে? ও গো মাই, তো অখন অইছেটা কিতা গো মাই, ধীরে স্থিরে আস্তে আস্তে বেটি, তুমি বিশেষ করি গো মাই, কদরিছ আলীর ফুয়ার বউ অখানতা বুঝিয়া মাতিও, কিতা অইছে? আব্বা, আপনার জিনিস যুদি আমার অইয়া থাকে, আর আমার জিনিস যুদি আপনার অইয়া থাকে, তে আমার ভাইয়ে আপনারার বিছরার মাঝে দুইটা উড়ির বিচি লইয়া গেছিল রুয়ানির লাগি, আমার ভাইরে কেনে দূর দূর করি খেদাইয়া দিলাইলা? ওই আব্বা, যুদি আমরার ই জাগা তারার যুদি অধিকার থাকে, তে আমার হালা হিসাবে বা দুইটা বিচি রুয়াত গেছে, উড়ি বিচি, কও চাইন, কেনে ইনো বাধা দিলে? আমরার তো জাগা জমিনর অভাব নাই বা। ও আচ্ছা, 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 অউ কথা নি রে ফুত। অউ কথা লাগি অত হিরগইর মাগইর বাওয়া লাগে নি, অত হাউচিল্লানি করা লাগে নি, কও চাই। আচ্ছা, রাখো। মইনুদ্দিন, কিছু মাতো বেটা। ও ভাবি, আমি তুমারে এখান জিনিস কই, যুদি তুমাতানর বিছরা না থাকতো, তুমাতানর জাগা জমিন না থাকতো, আর আমার অনো আইতা রুয়াত, তে 100 বার রুইতে দিলাম অনে, তুমার তো বিছরার কুনু অভাব নাই। আমার কাছে লাগের তুমি তুমার ভাইরে পাঠাইছো, পাও ফাড়া মারিয়া তুমি মাইর করার লাগি। ইতা সবটা বুঝি গো ভাবি। হ্যাঁ? তুমার ভাইয়ে কিতা মাতলো? তুমি দেখি কুনতা মাতো না, হ্যাঁ? আচ্ছা। তুমার ভাইয়ে ইখানো কেনে মাজো পড়লো? তুমি কিচ্ছু কইবায় না, আমি কইতাম। এ বেটি, ইতা কিতা মাতো বেটি? চেঙ্গের মুলুক ভেঙ্গে খাইলিছে নি? আমার সামনে খাড়ইয়া তুমি আমার ফুয়ারে ধমক দেও। কি অনুমতি তুমারে কে দিছে? আপনার ফুয়ারে তুমার সাহস অইলো কিলা? তুমার বউয়ে কিলা মাতের আব্বার সামনে তুমি দেখরায় না নি কিচ্ছু? তুমার ঘর আমি করতাম না। তুমার ঘর আমি করতাম না। তুমি আর তুমারে ঠিক কইছি না করার লাগি গো। তুমার ভাইয়ে ঘুরাইয়া। বুঝলাম না। আব্বা, মইনুদ্দিনে কিতা লাগাইছে বা আমার বউরে? ঘর ভাঙতে চাইবা, ঘরো উল্টা পাল্টা লাগাইতে চাইবা, কিন্তু বড় অসুবিধা খারাপ অইবো কইলাম। আমার সোনার সংসার ভাঙার কুনু চেষ্টা করবায় না তুমি, নাইলে কিন্তু অবস্থা পুরা খারাপ করি। এরে, মইনুদ্দিন, আস্তে রে বাবা, তুমি মাথা ঠান্ডা করো। ও বেটি, মুখ বাড়াইও না, আব্বা, রক্ত বারাই গেছে রে বা। ওই দেখো, রক্ত বারাই গেছে। খারাপ লোক। একটা তোমার গর্দনা ভাঙি ভালা। ওই, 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 এই, এই, খাটা তোর। তোর ভাই বড় না, বউ বড়? হ্যাঁ? ভাই বড় না, বউ বড়? না, আমার ভাই, আমার বউ নু, বউ, বউ। দোনো ভাই বউ খাটা জানো, তোর ভাই নাই রে। এই, ও বাচ্চা। যদিও সুজন এক মশারির তলে 10 জন, আর যদিও কুজন 10 মশারির তলে 10 জন, বাইরে বাইরে ফিতনা কইরো না, বউর কথা লইয়া মানষে আটবার সুযোগ দিও না, কইলাম। এরে, আমি কুনতা বুঝলাম না, হ্যাঁ? তুমার ভাইয়ে আমার বায় আঙ্গুল তুলিয়া মাতে, আর তুমি কিচ্ছু কও না। এরে, নাচানাচি একটু কমাইয়া কইও। বাইরে কেন কিতা লাগি কও? ও ভাই, চাও, তুমার ভাইয়ে কিতা করের, ও ভাই, চাও, চোখ মুখ বার করিলার আমার ভাই। হাত লামাই। আব্বা, দেখো, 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 কিতা করা বললো? আপনার সামনে আপনার ফুয়ায় আমার হাতো ধরি নিল। আচ্ছা। বাবা, বাবা, আচ্ছা। আব্বা, আব্বা, আমার বউ যার কি বা? বউ যার কি গেলে কি তুই চামড়া রাখি? বউ এগুলো 100 বাড়িয়ে দেবে রে ভাই। কত বউ বউ কইয়া ফাঁকা এই বেটা, এই, বাউ গা না, ভাই। ও ভাই গো, ও ভাই গো। ভাই, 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 বেটি এখন কইবার আগে তো দেখ, ভাইয়া করি যায়, বেটি গলু করবার আগে তো লউ করি যায়। বাবা রে, ভাই, দোকানে মার যা, কালকে তুই ও ভাই, যা করছি, ভাইয়া ফাটাই, ফাটাই, ভাইয়া ফাটাই। এ বেটা, তুই জান না। কত বড় সাহস। হে? ওই বিড়ি, কিচ্ছু মানবে না। ও গেলাম তুমরা বাদ নি আমি। অখন আবার পাগলের লাখান খবর দিলে আমি কুনতা বুঝলাম না। কিতা বুঝতে পারো না আব্বা তুমি? এমন জাগাত আমারে বিয়া দিছো, আমার কুনু অধিকার নাই। যে জাগাত আমার কুনু অধিকার নাই, ই জাগাত আমি সংসার করতাম না। মাই গো, তুমারে আমি একটা কথা কই, তুমি মন দি হুনো। সংসার করতাম না, সংসার করতাম না, ই কথা কইও না, বুঝছো নি? কিতা অইছে সমস্যা অখান আগে কও, ই কথা আর কুনুদিন মুখো আইনো না, মুখো আনলে লাগি যিবো ই কথা। লাগলে লাগি যাউক, ই ঘর আমার বইনরে আর দিতাম নায়। অয়, অয়, নেওগি তুমার বইনরে তুমার ঘরো, ইনো আর সংসার করিতা নায়। ইটা কি জাতি মাত মাতো, আমি কুনতা বুঝলাম না। আমার ভাইয়ে তো একবারে ঠিক কথা কর, আমার ভাইয়ে তো আমার দুঃখখান বুঝছে, তুমি বাপ অইয়া বুঝলা না, হে? তুমি একটা বার আমার পক্ষ লও না, খালি তারার পক্ষ লও, তারার পক্ষ লও। একবার তা দেখছো নি খুব সুখে আছি। মাই গো মাই, তাইন কি সুখে আছইন? আমি যেমন জানি না কি সুখে আছইন। আমি তো নিজের চোখে দেখিয়া আইলাম বেটি। জামাইয়ে পর্যন্ত তোর পাও টিপাইয়া দেয়। আর কিতা সুখ চাস, হ্যাঁ? বেশি সুখ অইলে কিতা অয় জানোস নি? এ ভালো কপালো কুন্তাও থাকে না। ইতা মাত মাতিস না। ক, কিতা অইছে আগে অখান আমারে ক। কিতা অইছে হুনো। আমার ভাইয়ে শখ করছে দুইটা উরি বিচি রুইতো। আমি উঠিয়া কইছি, "আমরার বিচরা খালি আছে, অনো গিয়া রুইলা।" হে গেছে কুদাল উদাল লইয়া অনো রুইতো। পারে নি মইনুদ্দিনে আর তার আব্বায়, মানে আমার হউরে, তারে ধাক্কা মারি ইখান থাকি বিদায় করি দিছে। আমার ভাইর কিতা কুনু অধিকার নাই আমার বিচরাত? ও হুনো বা, এই অধিকার থাকতো না কেনে? বইনর বাড়ি অধিকার আছে, ইতা কি জাতি মাত মাতো? তার যুদি না থাকতো, তে না গিয়া তোর বাড়িত খেত করতো। এই বেটা, আমার জাগার অভাব আছে রে, তোর যখন খেত করার দরকার আছিল, তে আমার জাগাত গিয়া করলে না কেনে? ইনো আইয়া কিতার লাগি বেজাল আরম্ভ করতো, আমি কুন্তা বুঝলাম না। হুন রে পুত, অত বেশি লেয়াই দিস না। বাপের তো যে সম্পত্তি আছে না, ইতা সম্পত্তিতে আস্তা জিন্দেগি বিচরা করি খাইলেও কমতো নায়। ইনো গিয়া কিতার লাগি আমার বিয়াইর লগে আর পুতরার লগে ঠেলাঠেলি করতো হে? ও আব্বা, তুমি তো খালি ভুল মাত মাতরায়। আমি কেনে গিয়া ইনো ঠেলাঠেলি করতাম? তোমার ফুড়িয়ে কইছে, অনো করিলিতাম, অউ লাগি আমি গেছি, আর নাইলে আমি বেঙে অনো গেলাম অনে নি। ও আব্বা, আমার কুনু খারাপ উদ্দেশ্য নাই, আমি অউ উদ্দেশ্যে কইছলাম আমার ভাইরে গিয়া উরি রুয়াইতো, কারণ দুইটা উরি যুদি অয়, তে আমিও খাইতাম পারমু, তুমরাও খাইতে পারবায়, অউ কারণে কইছি। তারা রুইতে দিল না, তারারে কইতে কইতে উরি গাছ দুইটা রুয়ায় না, তুমি তো জানো আমার উরি দিয়া মাছ দি খাইতে যে ভালা লাগে। অইছে, বুঝছি আমি, কইমুনে বিয়াইরে বুঝাইয়া, পুতরারে বুঝাইয়া। আর বুঝাবুঝির দরকার নাই, তুমি আমার লগে তারার বাড়িত যাইবায়, আমি কাপড়র ব্যাগটা লইমু, তারা যুদি সবে মিলে আমার কাছে মাফ চায়, তে সংসার করমু, আর নাইলে আমি সংসার করতাম না। ইতা পাগলামি মাতর যে, পাগলামি মাত মাতিস না, না করি দিলাম। তোর কাছে মাফ চাইতো কিতা, তোর হউরে আর জয়, আর জামাই আমি কুন্তা বুঝলাম না, ইতা কি জাতি পাগলামি মাত মাতো? দরকার অইলে তুই মাফ চাইবে তারার কাছে। তুমি জানো নি, তানর ছোট ফুয়া আমার উপরে হাত তুলছে। ও আব্বা, আমার সামনে কুদাইলা, ও কালাবাটা মইনুদ্দিনে। মূল, তুই কন্ডলের মূল। আচ্ছা, চল আমি বাড়িত গেলে সবটা পাইমু, বুঝমু। তুই কিতা লাগি নয় বলতাছ? আমার অত বেশি সম্পত্তি তুই, আমার ফুড়ির সংসারে আগুন লাগা। তাইন মাততা কিতা আব্বা? তাইন তো চাইরাও আমি সংসার থাকি যাইতাম গি, কারণ তানর ফুয়া তো দুইটা নায়, একটাউ ফুয়া। মইনুদ্দিন তানর ফুয়া, এই তানর ফুয়া নায়, এর লাগি তো আমি যে যাইরাম গি, তান কুন্তা যায় আয় না। ও বিয়াই, আপনে কউক্কা চাই। বেটি আমার ফুয়া। আমি আশা করি ফুয়া বিয়া করাই আনছি, ঘরো থাকতা সুখে শান্তিতে। আমরা তার সেবা যত্ন পাইতাম। কিন্তু আতো পাও ধরিয়া, হাজ মিনতি করিয়া সংসার কিলা করানি যায়, আপনে অখান কউক্কা চাইন, হুনউক্কা বিয়াই। বেটি কন্ট্রোলর ঘটি। যুদি ঘটি কন্ট্রোল করতো পারে, তে ফষ্টি নষ্টি আর অয় না। আর যুদি ঘটি কন্ট্রোল না করতো পারে, তে খাওয়া সাথী। এবলা আপনে বুঝউক্কা চাই, ইলা সেফ তো আমরা কতদিন বেটিরে আমরা কইমু যে বুলিয়া, "সংসার করো, সংসার করো, সংসার করো", বিয়াই, এর লাগি মুখো তালা লাগাই দিতা। বিয়াই, আপনে কিতা কইতা চাইরা? আমারে বুঝাইয়া কউক্কা। আপনে যে কইরা আমি কিচ্ছু বুঝরাম না। কিতা যে মাত মাতইন বিয়াই, আমারে অখানতা কউক্কা চাই। আপনে বুঝতা না কেনে? আপনেও তো বয়স গাড়াইয়া বুড়া অইছইন, একজন মুরব্বি আপনে। আপনার ফুড়ি যদিন যেবলা যে মুহূর্তে বিচারি নায়নি, যেখানো লাগে, যেখানো হুনইন, যেখানো অয়, কুটিনাটি সংসারো তো থাকবো, রবো ভাই, আর বেজার বাদে বালা তো দুনিয়ায় চলে যাবো। এর লাগি তাইন কথার লগে বেগ লইয়া বার অই যাইতানি। আর আমরা আতো পাও ধরিয়া আটকাই, মানুষ আসাই বাদে। ও এর লাগি কিতা করতাম জানইন নি? আজকে বেটিয়ে বেগ লইয়া বার অইয়া যাইরা আপনার সামনে, আজকে আর আতো পাও ধরিয়া আটকাইতাম না। ও আব্বা রে বা, আমার বউরে আটকাও রে বা। যুদি আমার বউ যায়গি, তে আমি বউ পাইতাম কই? ও মাই, তা কুন জাতর মাত মাতো হি? তুমার বাপ ভাইয়ে তুমার লাগি নানি বউয়াইন তো লাইন লাগাই দিবা। ইতা বউত কইন্যাইন রেডি, আমি যাইতাম আর হতা বউয়াইন বাড়িত আনতা। তালই সাব, আমার বাপে যেখান কইছইন, একেবারে হাছা কইছইন, বুঝছইন? ইলা দড়ি বান্ধিয়া সংসার কয়দিন করাইতাম? আমার পক্ষে, আমি তো ছোট ভাই, আমার মুখ তালা দিলাইছে, এখন আমি আর কুন্তা মাতি না, বুঝছইন নি? যেতা করইন আমার ভাইর লগে, আমার ভাইর হউয়ে, ইতা মানষে মানষর লগে করে না। ও বিয়াই, আমার অউ ফুয়ায় সব কথা ধরে মাতে, কারণ তার রাগ একটু বেশি, বয়স কম, রক্ত গরম। কিন্তু আজকে মুখো তালা লাগাইয়া বইতা, কিতা লাগি? আর মাততো চার না, কারণ মাতিয়া নাই, মানে ফুয়া বেইজ্জত অয়, আর আমি মুখ বাল্লাইয়া শেষ করা লাগে। সংসারো টুকটাক তো লাগবো, যুদি কিচ্ছু লইয়া লাগে বিয়াই, আচ্ছা ভাই, কউক্কা চাই, জামাইয়ে বউর পাও টিপাইয়া দিত নি, আতর আঙ্গুল টানিয়া দিত নি, বরং উল্টা ধরছইন না নি, অখান কউক্কা চাই। এর বাদে খালি তো ইখান নায় বিয়াই, কিতা কইতাম আপনারে? আর না হলে কাপড় ধোয়াইবা বেটিয়ে, বাসন আনি ধোয়াইবা, কুলি ঝাড়ু মুছা ধোয়াইবা, মানে বুঝা যার যেমন তাইন বিয়া করি আমার ফুয়ারে আনছইন। বিয়াই, ই সম্বন্ধে আমার জানা আছে, আমার নলেজ আছে একটা, আমি দেখছি। আপনে আমারে আর শরম দেইন না জানু, বুঝছইন নি? ও আব্বা, তুমার আল্লার দোয়াই রে বা, আমার বউগুতারে লইয়া যাইও না রে বা। হুনো রে বাবা, ই ফুড়িরে আমি লইয়া যাওরা নায়, বুঝছো নি? ও বেটি মাই, হুনো, তুমার কারণে আইজ সুন্দর একটা সংসার তছনছ অইয়া যারগি একবারে। তুমারে আমি আগে বুঝাইছলাম না, ইতা পারে না। কখনো বেশি তকব্বরি বেশি দিন থাকে না। তুমি ফুড়িগু, তুমি জামাইর ঘর করতায় আইছো, তুমি নবা। হুনো, বেটির কপালে আর বান্দির কপালে এক সমান। তুমি কিতা বাহাদুরি করো গো? ই করো না করলে তুমার আরো কানো বিয়া অইবো, আরো বেটার সংসার করবায়। তুমি আমার বেয়াইয়ে আমার পুতরায় যেখান কইছইন, আমার মনে চায় মাটি ফাটতো, আর আমি অনো হামাই দিতাম। ইতা ফুড়ি আমার দরকার নাই, তুমি অনো থাকো, আমার ইতা ফুড়ির দরকার নাই আমার। যে ফুড়ি বাপের ইজ্জত সম্মান বুঝে না। ভাবি, আজকে তো বুঝলায়, নিজর বাপে তুমারে নিতা চাইরা না, তুমি কতটুকু বাদ অইছো, কিন্তু আমরা তুমারে যাইতে দিতাম নায়। একটু তা বুঝো, সংসারর দিকে মন দেও, সংসার ভাঙ্গার লাগি উঠি পড়ি লাগিও না, সংসার গড়ার লাগি উঠি পড়ি লাগো। দেখবায় তুমারও ভালা অইবো, আমরারও ভালা অইবো এবং সবর ভালা অইবো।